ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދު އަޅުގަނޑުމެން މަސައްކަތް ކުރި އެއްބަސްވުމަކީ އާދިއްތައީގަ ދޯނިހެލާ ސަރަހައްދެއް ޤާއިމްކުރުމަށްޓަކާ ސޮއިކުރި އެއްބަސްވުމެއް. ހަގީގަތުގަ މީ ވަރަށް ބޮޑު، ވަރަށް މުހިންމު މަޝްރޫއެއް ރަށުގެ. ވަރަށް ގިނަ ދުވަސްވަންދެން ރައްޔިތުން ބޭނުންވެފައި އޮތް ކަމެއް. ގިނަ އަހަރުތަކެއް ވެއްޖެ މިކަމަށް އެދެމުންދާތާ. އެހެންނަމަވެސް ކަން ނުވެ އޮވެފަ، ރައީސުލްޖުމްހޫރިއްޔާ ޔާމީން މި ސަރުކާރުން ކުރިއަށް ގެންދިޔުމަށް ކަނޑައަޅުއްވާފައިވާ އެންމެ މުހިންމު މަޝްރޫއު ކަމުގަ ދިއްދޫ ގެންދަން ކުރިއަށް މުހިންމު މަޝްރޫއު ކަމުގަ މި މަޝްރޫއު ކަނޑައަޅުއްވާ މިއަދު މި ސޮއި ކުރެވުނީ. މިކަމުގަ އަޅުގަނޑުމެންނަށް ބޮޑަށް އެއްބާރުލުން ދެއްވާ މިކަން ކުރިއަށް ގެންދިޔުމަށް އެހީތެރިކަން ދެއްވި ދާއިރާގެ މެމްބަރު ލަތީފް ޝުކުރު ދަންނަވަން. އަދި ކައުންސިލުން ވެސް އަޅުގަނޑުމެންނާ އެކީގަ މިކަން ކުރުމުގަ ރަށުގެ ރައްޔިތުން ބޭނުންވެފައިވާ ގޮތަށް އަޅުގަނޑުމެން ބައްޓަންކޮށްފަ މިއޮތީ. މި ޕްރޮޖެކްޓަށް އާންމުކޮށް އަޅުގަނޑުމެން ބީޗިން ދޯނިހެލާ ސަރަހައްދު ހަދާއިރުގަ ހަދާ ގޮތަށް ލާޖް ސްކޭލް ޕްރޮޖެކްޓެއް ގޮތަށް މި ކުރިއަށް ގެންދެވެނީ. ވަކިން ހަމަ މި ނެރުވެސް ހަދާ އަދި އެއާ އެކީގަ މި ބްރޭކް ވޯޓަރ ވެސް ލެވި ރިވެޓްމަންޓް ވެސް ޖެހި، ވަރަށް ގިނަ މަސައްކަތްތަކެއް މީގެ ތެރެއިން ކުރެވިގެން ދާނެ. އެހެންވީމަ، މި ކަން މިގޮތަށް ވެގެން ދާއިރުގަ ވަރަށް މި ބޮޑު ސަރަހައްދެއް ވަރަށް ފުރިހަމަ ގޮތެއްގަ ކުރިއަށް. ޕްރޮޖެކްޓް ގާތްގަނޑަކަށް ސަރުކާރު ބަޖެޓުން 13.7 މިލިއަން ރުފިޔާ ހަރަދުވި. އެހެންވީމަ، މި ފުރުސަތުގަ ހަމަ ރަށުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މިތަން ހެދިގެން ދިޔުމުން ރަށުގަ ކަމަށް ބޭނުން ހަމަޖެހިގެން ދިޔުމުން ތަރައްގީތަކާ ކުރިއެރުން ރައްޔިތުންނަށާ ހުރިހާ ފަރާތްތަކަށް ލިބިގެން ދާނެ ކަމަށް. އަދި އަޅުގަނޑު ފުރުސަތު އަރުވަން އެކަމާ ގުޅޭ ގޮތުން އެއްޗެއް އެމްޓީސީސީގެ ފަރާތުން. ޝުކުރިއްޔާ. ފުރަތަމަވެސް އަޅުގަނޑުވެސް ހަމަ އެއްޗެއް ދަންނަވާލުމަކީ މި މިއަދުގެ ސަރުކާރު އަބްދުﷲ ޔާމީންގެ ސަރުކާރުން މި ދެއްވި، އަޅުގަނޑު ދެއްވި އެ ދީލަތި އެހީގޮތުގަ އަޅުގަނޑު ބަލައިގެން ހަމައެއާއެކު ހަމަ ސްޕިރިޓުން ކުރާ މަސައްކަތާއެކު އަޅުގަނޑު މިކަން ކޮށްދިނުމުގަ ވަރަށް ބުރަ މަސައްކަތެއް ފަށާފައި އަޅުގަނޑު ގަބޫލުކުރަން. އަދި މި މަސައްކަތުގަ މަތިގޮތުން މަސައްކަތް ކުރުވަމުން އެމްޓީސީސީގެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ފުރުސަތުގަ ޝުކުރު އަދާކުރަން. އަދި މި ދިއްދޫގެ ރައްޔިތުން މި ދިއްދޫގެ ތަރައްގީއަށް ކޮންމެ ބުރަ މަސައްކަތެއް ކުރާ ބަޔަކީ ދިއްދޫގެ ރައްޔިތުން. ޚާއްޞަކޮށް އޮޑިވެރިންނާ، ފަޅުވެރިންނާ، މި ދިއްދޫގެ މަސައްކަތުގަ ދާއިރާ މަސައްކަތް ކުރާ ވަރަށް ގިނަ ފަރާތްތަކެއް އޮޑިދޯނި ފަހަރު ދުއްވާ، އަދި މާލެ މިތަނުގަ ރާއްޖެ ދުއްވާ ފަރާތްތަކެއް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ދިއްދޫ ތަރައްގީއަށްޓަކާ ކޮށްދޭ. އެބޭފުޅުންގެ ބޮޑު އުއްމީދެއް މި ނިމިގެންދިޔަ ހުރިހާ ސަރުކާރުތަކުން ކުރަމުންދިޔަ އާދޭހެއް އިވުމަކަށް ﷲ އިރާދަކުރެއްވިޔާ މި ނިމިގެން މިދިޔަ މިދަނީ މި ﷲ އިރާދަކުރާ މިންވަރުފުޅު އަބްދުﷲ ޔާމީން ސަރުކާރުން ނިންމާ މިދަނީ މި ވަރަށް ރަނގަޅަށް ވަރަށް ރީތި ވަރަށް ފުރިހަމަ ބަނދަރެއް ނޫނީ އޮޑިހެލާ ތަނެއް ހަދައިދޭނެ. މިކަމުގެ ސަބަބުން ދިއްދޫ ތަރައްގީއަށާ ދިއްދޫ ކުރިއެރުމުގެ އެތައް ތަނެއް އިތުރުވެގެން ކުރިއަށް ދާނެ. އަދި ޚާއްޞަކޮށް ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގެ ރައްޔިތުން މި ދިއްދޫއަށް އައިސް ގޮސް ލަފާ ފުރުމުގެ ބޭނުންކުރާ ރަށެއް ދިއްދޫއަކީ. އެހެންވީމަސް އިތުރު ފަސޭހަކަމެއް އެ ރަށުގެ އެ ދިއްދޫއާ ކާރި ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް ފަސޭހަތަކެއް ލިބިގެން ދާނެ މި ދޯނި ހެލާ ތަން ހެދުމުގެ ސަބަބުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ދިއްދޫގެ ރައްޔިތުންގެ ފަރާތުން މި ސަރުކާރަށް އެހީތެރިކަމާ އެއްބާރުލުން ލިބި، އަބްދުﷲ ޔާމީން ސަރުކާރު ދަމަހައްޓަން ނަގިހައްޓުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތުގަ ސަރުކާރަށް އެއްބާރުލުން ދޭނެ ރައްޔިތުންތަކެއް ތިބި ރަށެއްކަމަށް. ހަމަ އެއާއެކު އަޅުގަނޑު ކައުންސިލްގެ ޒުވާން ރައީސަށް ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ހޫނު މަރުހަބާއެއްގަ މި ފުރުސަތު މަސައްކަތްކޮށްދިނުމުގަ މި އަމަލީ ގޮތުން މަސައްކަތް ކުރުމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ ކައުންސިލްގެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް އެހީތެރިކަމަކާ އެއްބާރުލުމެއް. އަދި އެއްފަހަރު މި ސަރުކާރަށާ އަބްދުﷲ ޔާމީންގެ ސަރުކާރަށް އަޅުގަނޑުމެންގެ މިނިސްޓަރަށް އަޅުގަނޑުމެންގެ އެމްޓީސީސީގެ ސީއީއޯ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި ސިއްކަ ހަލުވި ސްޕީޑެއްގަ ގެންގޮސް ނިންމާލަން ކަމަށް އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. އަދި މިއަދު މި ސޮއިކުރެވުނު މަޝްރޫއަކީ ދިއްދޫ ރައްޔިތުން ވަރަށް ޒަމާންތަކެއް ވަންދެން އިންތިޒާރު ކުރަމުންދިޔަ މަޝްރޫއެއް. ޚާއްޞަކޮށް އޮޑިވެރިން، ފަޅުވެރިން، މި އެމްޕީ ފާހަގަކޮށްލި ފަދައިން ހަމަ ދިއްދޫ ރައްޔިތުންނަށް އޮޑިހެލާ ތަނެއް ނެތުމުގެ މައްސަލައަކީ ވަރަށް ކުރީއްސުރެ ވެސް ދިމާވެގެން ހަމަ އެންމެ ކުރީގެ ސަރުކާރުތަކުން ފެށިގެން މިދިޔަ ތިން ސަރުކާރަށް ވެސް ވަރަށް އެކި ފަހަރު މަތިން ދެންނެވިފައިވާ މައްސަލައެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި އުއްމީދަށް، ރައްޔިތުން ކުރަމުންދާ އުއްމީދަށް މި ދިރުމެއް މި ގެނެސްދިނީ ރައީސް އަބްދުﷲ ޔާމީނުގެ ސަރުކާރުން. އެކަމަށްޓަކާ ހަމަ ދިއްދޫ ރައްޔިތުންގެ ނަމުގަ ރައީސް އަބްދުﷲ ޔާމީނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އެއާއެކު ހަމަ އަޅުގަނޑުމެންގެ ހައުސިން މިނިސްޓަރ ވެސް މި މަސައްކަތަށް ވަރަށް އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދަވަން ބުރަކޮށް މަސައްކަތް ކުރިއަށް ގެންދަވާތީ ހަމަ ހައުސިން މިނިސްޓަރ ވެސް ހަމަ ވަރަށް ހާއްސަކޮށް ޝުކުރު ދަންނަވާ. އަދި ރައްޔިތުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ ސަރުކާރު ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާށޭ. އިރާދަކުރެއްވިއްޔާ ދިއްދޫގެ ތަރައްގީއަށް ރައީސް ޔާމީން އަބްދުﷲ ޔާމީނުގެ ސަރުކާރުން ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ލިބިގެން ދާނެ. އިރާދަކުރެއްވިއްޔާ ދިއްދޫގެ ތަރައްގީ ވެގެން ދާނެ މި ސަރުކާރާއެކީ. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން އެމްޓީސީސީގެ ނަމުގަ އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓް ދެއްވީތީ، މިނިސްޓަރ އޮފް ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ މުއިއްޒަށާ ދިވެހި ސަރުކާރަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ހަމަ މި ފުރުސަތުގަ މި ދާއިރާގެ އެމްޕީ ލަތީފް އަދި ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުންނާ ރަށުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަޅުގަނޑުމެންނަށް މިއަދު މި ހަވާލުކުރެވުނު މަޝްރޫޢުގެ ދަށުން، 160 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދިއްދޫގެ މި ބީޗިން އޭރިއާއާ އެކު 90 މީޓަރުގެ ރިވެޓްމަންޓެއް ޖަހާ އަދި ހަމަ 90 މީޓަރުގެ ޗެނަލް، ބްރޭކް ވޯޓަރެއް ހަދާ ފުންކުރުމުގެ މަސައްކަތްތަކެއް ހިނގަމުން ދާނެ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ މި މުއްދަތުގަ އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ކޮށް ނިންމާ ރައްޔިތުންނަށް އެ ބޭނުންފުޅުވާ ފަސޭހަކަން އޮޑިވެރިންނަށާ އަދި މަސްވެރިންނަށާ އެ ބޭފުޅުންނަށް ހޯދާދިނުން. ދެން އެނގިވަޑައިގަންނަވާނެ އެމްޓީސީސީއަށް ހަމަ ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް އެބަ ސަރުކާރުން ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން އެބަ ހަވާލު ކުރައްވާ. މި ފުރުސަތުގަ ވަޒީރުގެ އިޒުނަފުޅާ އެކު އަޅުގަނޑު ދަންނަވާލާނަން އަޅުގަނޑުމެންގެ މިއަދު މި ސޮއިކުރެވުނު މަޝްރޫޢާ އެކީގަ ޖުމްލަ 55 މަޝްރޫޢެއް މިހާރު އެމްޓީސީސީއަށް މިވަނީ ހަވާލު ކުރެވިފަ. އޭގެ ތެރެއިން އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން، އެހެން ރަސްމިއްޔާތެއްގަ ދަންނަވާލިހެން، 44 މަޝްރޫޢެއް މިހާރު ވަނީ މޮބިލައިޒް ކުރެވި އަމަލީ މަސައްކަތް ފެށިފަ. ދެން ނުފެށި މިހާރު މިއޮތް 11 މަޝްރޫޢާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު ކޮންމެސް ވަރެއްގެ އަޕްޑޭޓެއް ތިބޭފުޅުންނަށް އަރުވާލާނަން. ފުރަތަމަ، ހއ. ތުރާކުނު، ރ. އިނގުރައިދޫގެ ހާބަރގެ މަސައްކަތުގެ މި އީއައިއޭގެ މަސައްކަތް މިހާރު ކުރިއަށް އެދަނީ. ހަމަ އެގޮތަށް ޅ. ކުރެންދޫގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢާ، ކ. ގުރައިދޫގެ ހާބަރގެ ދެވަނަ ފިޔަވަހީގެ މަޝްރޫޢުގެ މަސައްކަތުގެ އީއައިއޭގެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް އެބަދޭ. މީގެ އިތުރުން ކ. ނިލަންދޫގެ ހާބަރ ހެދުމުގެ މަޝްރޫޢާ، ގ. ގައްދޫގެ ބަނދަރުގެ މަޝްރޫޢާ، ހއ. ހޯރަފުށީގެ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަޝްރޫޢާ، އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ސޮއިކުރި ތިލަފުށީގެ ހިއްކުމުގެ މަޝްރޫޢެއް، އެއީ އަޑުގެ އެންޓަނާތައް ބަދަލުކުރާ ސަރަހައްދު ހިއްކުމަށް ދީފައި މަޝްރޫޢު. މި ހުރިހާ މަޝްރޫޢެއްގެ އީއައިއޭގެ މަސައްކަތްތައް މިހާރު އެދަނީ ކުރިއަށް. އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫޢުތައް އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ އީއައިއޭ ހަމަ ނިމުމާއެކު އަމަލީ މަސައްކަތްތައް ފަށައިގަންނާނަން. އޭގެ އިތުރުން ބ. އޭދަފުށީގެ ކެޕިން ވޯކްގެ މަސައްކަތް މި މަސް ތެރޭގަ އަޅުގަނޑުމެން މިހާރު ވަނީ ފަށަން ތައްޔާރުވެފަ. ދެން އަދި އދ. ފެންފުށީގެ ބްރޭކް ވޯޓަރ ކޮންސްޓްރަކްޝަން މަޝްރޫޢުގެ މަސައްކަތް ވެސް މި މަސް ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން އަމަލީ މަސައްކަތް ފަށައިގެން ކުރިއަށް ގެންދާނަން. ދެން އޭގެ އިތުރަށް 11 މަޝްރޫޢުގެ ތެރެއިން ބާކީ މިއޮތީ ތ. މަޑިފުށީގެ ހާބަރ މަޝްރޫޢު. މި މަޝްރޫޢުގެ މަސައްކަތުގަ އަޅުގަނޑުމެން މިހާރު އެ މަޝްރޫޢުގެ ކުޑަ ވޭރިއޭޝަނެއް އައުމާ ގުޅިގެން އެ ވޭރިއޭޝަންގެ ކަންތައްތައް ނިމުމާއެކު އެ ރަށުގަވެސް މަސައްކަތްތައް އަޅުގަނޑުމެން ފަށާނަން. މަޑިފުށީގެ މިހާރު އަޅުގަނޑުމެންގެ އިކުއިޕްމަންޓް ވެސް މިހާރު ވެސް މޮބިލައިޒް ކުރެވެމުން އެތަނުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢު ވެސް މިހާރު ކުރިއަށް އެދަނީ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް އެމްޓީސީސީން ހަވާލުކުރެވިފައި ހުރި މަޝްރޫޢުތަކުގެ ތެރެއިން 11 މަޝްރޫޢެއްގަ އަޅުގަނޑުމެން މިހާރު މިވަނީ މޮބިލައިޒް އަދި ނުކުރެވި އީއައިއޭ މަސައްކަތް އޮތުމާއެކު. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ރައްޔިތުންނަށް ޔަގީންކަން މި އަރުވަނީ އިރާދަކުރެއްވިއްޔާ މި އަހަރު ހަމަ މި ހުރިހާ ރަށެއްގެ މަޝްރޫޢު ވެސް ފަށައިގެން ކުރިއަށް ގެންދާނެ ވާހަކަ ވަރަށް ޔަގީންކަމާއެކީގަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތަށް. ކިހާ ކިހާތޯ އަމަލީ މަސައްކަތް ފެށިގެން ދާނީ؟ މި ދިއްދޫގެތޯ؟ ދިއްދޫގެ މިއަދު މި ހަވާލުކުރެވުނު ޕްރޮޖެކްޓްގެ ތެރެއިން އަޅުގަނޑުމެން ހަމަ އެންމެ ފުރަތަމަވެސް ދެން ހަމަ މި މަޝްރޫޢުގެ ދަށުން ހަދަންޖެހޭ އީއައިއޭގެ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ އީދު ބަންދަށް ފަހު ހަމަ ފަށާނަން. ފަށާފަ އީއައިއޭ ހަމަ ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑުމެންނަށް އިކުއިޕްމަންޓްސް މޮބިލައިޒް ކުރެވި މަސައްކަތް ފެށޭނެ. މި މަޝްރޫޢު ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ މާ ލަހެއް ނުވެ އީއައިއޭގެ މަސައްކަތް ނިމުނީމަ އަޅުގަނޑުމެން ފަށާނަން. މިއަދު އަޅުގަނޑުމެން